హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? బాగున్నారా? నేనైతే చాలా బాగున్నాను. చూడండి, వాతావరణం వర్షాకాలం స్టార్ట్ అయింది కదా, చల్లగా బాగుంది కదా. చూడండి ఫ్రెండ్స్, నేను ఒకరిని చూపిస్తాను. చూడండి, అది కూడా నాకు ఆయన చూపి నేను వీడియోలు చేస్తూ ఉంటాను, నన్నే చూస్తూ ఉంటాడు ఫ్రెండ్స్. పనంతా వదులుకొని మరీ చూస్తూ ఉంటాడు. చూడండి, అక్కడ కూర్చొని ఉన్నారు చూడండి. ఆయన పని ఫుల్గా పని చేస్తాడు, కానీ నేను వీడియోలు చేస్తున్నా అని చెప్పి అది పనిగా కూర్చొనే ఉన్నాడు. నేను లోపలికి వెళ్ళేదాకా ఆయన అక్కడి నుంచి అస్సలు కదలడు. చూసారా ఎంత బాగుంది, చల్లగా అసలు బాగుంది కదా. వర్షాకాలం అంటే అందరికి ఇష్టమే కదా ఫ్రెండ్స్. వర్షాకాలంలో చాలా చాలా బాగుంటారు కదా. ఎండాకాలం కానీ ఇంకా ఏంటి చలికాలం అంత ఏం నాకు నచ్చదు. వర్షాకాలం మాత్రం సూపర్గా అనిపిస్తుంది. వర్షం వచ్చేలా ఉంది కదా. అవునా? వస్తుందా? చూడబ్బా ఏం చల్లగా, అబ్బో ఎంత బాగుంది చూడండి. ఇప్పుడు ఎండిపోయిన చెట్లన్నీ మళ్ళీ మొత్తం ఎగురు వచ్చేస్తాయి, పచ్చగా సూపర్గా ఉంటాయి. ఇవన్నీ ఎండిపోయినాయి మొత్తం. ఐస్ క్రీమ్ ఒకటి చాలా, ఎంతకొకటి? 5 అంటే సరే ఒకటి చాలులే, నాకు వద్దు, జలుబు వచ్చేస్తుంది అని చెప్పిన నేను. నీకే కదా, నాకు ఇస్తావా కొంచెం? ఇస్తావా? ఆయనే చెట్టు పైన నీళ్ళు చల్లుతాడంట, నేను ఊపల్లట. చూడండి ఫ్రెండ్స్, మా ఇంటి దగ్గరే కాబట్టి చల్లగా ఉంది, చల్లగా ఐస్ క్రీమ్. పల్లెటూరు కదా, అన్నీ ఇంటికే వచ్చేస్తాయి అన్నమాట. రెడ్ కలర్ చీర, రెడ్ కలర్ ఐస్ కదా. మళ్ళీ వస్తాడు ఇప్పుడు ఐస్ క్రీమ్. మళ్ళీ నీకు ఇంకొకటి తీసిస్తా, సరేనా? ఒకటే అనుకోకుండా తీసుకున్నాం కదా. అది ఆయన చూపి ఆయన కూడా చూస్తూ పోతాడు ఎప్పుడు, రోజు మా ఇంటి ముందు నుంచి. ఆయన రౌండ్గా తిరుగుతుంది, టిక్టేసులు చేస్తుంది అని. అగో ఎంత జోకు కదా, చూడండి ఫ్రెండ్స్. బట్టలన్నీ ఉతికేసాం అన్నమాట. ఇంకా వర్షం వచ్చేలాగా బట్టలన్నీ తీసేయాలి, లేకపోతే వర్షానికి అబ్బా ఆ స్మెల్ చచ్చిపోతాం అసలు మళ్ళీ కదా. చూడండి, ఇప్పుడు త్వరగా బట్టలు ఉతికేసుకోవాలి, తొందరగా తీసేయాలి. ఎండాకాలం లాగా పడేసాం అనుకో, ఎప్పుడు వర్షం వచ్చేది తెలియదు కదా. చూడండి, నేను పొద్దున్నే బట్టలు ఉతికేస్తాను, ఇప్పుడు మధ్యాహ్నం కల్లా ఆరిపోయింది. ఉరుములు మెరుపులు ఎలా వస్తున్నాయి చూడు. మా అమ్మ వచ్చిందనుకో కొడుతుంది, ఇంకా అంతే కదా. కొట్టడం కాదు కానీ బట్టలు కూడా తీయరాదా అని చెప్పదా, చెప్తుంది. అందుకనే తీస్తున్నా, భయం. తీసి పెట్టేసినామంటే అయిపోతుంది ఖాళీగా కదా. అబ్బా అంతా బాగుంది కదా. చెట్లు మాత్రం బాగా చల్లగాలి వచ్చి. చూడండి, ఇదిగోండి ఈ ఖాళీ ప్లేస్లో మొత్తం చెట్లు నింపేస్తాను. ఇంకా రకరకాల పూల చెట్లు పెట్టాను, గులాబీ చెట్లు, కనకాంబరాల చెట్లు అన్నీ పెట్టేస్తాను. ఇదంతా క్లీన్ చేసేస్తాను. చేసేసి మొత్తం ఇట్లా ప్లేస్లో మొత్తం పెట్టేస్తాను ఫ్రెండ్స్. వర్షం చూడండి, వర్షం వచ్చేస్తుంది. హాయ్, వర్షం పడుతుంది చూడండి. ఓకే ఫ్రెండ్స్, మరి బాయ్. వర్షం పడేలాగుంది, ఎక్కువ వచ్చేస్తుంది రా వర్షం. అబ్బా ఎంత చల్లగా ఉంది కదా.
వర్షంలో ఎన్ని రోజులు అవుతుందో వర్షంలో నానక. అబ్బా బాయ్ ఫ్రెండ్స్, ఇంట్లోకి పరిగెత్తుదాం. రండి ఫ్రెండ్స్, వర్షం పడుతోంది. వర్షం చూడండి. లడ్డు పెట్టుకో, మళ్ళీ నానిపోతే జ్వరం వస్తుంది. సూపర్ కదా, ఎంత ఇన్ని రోజులు అయితే చల్లగా. ఒక్కసారి గడుగు తీద్దాము, తీసి ఇలా పట్టేస్తాం. ఏయ్ వచ్చు, పాడైపోతుంది. బాగుంది కదా, మంచి ఎంజాయ్ చేస్తున్నాం ఫ్రెండ్స్. మీరు కూడా వచ్చేయండి, బాగా ఎంజాయ్ చేయొచ్చు. చల్లగా ఇన్ని రోజులు ఎండకుండాం కదా, ఇప్పుడు ఆ ఎండ అంతా కూల్గా ఉండాలంటే ఇలా నానిపోవాలి. తడుస్తూ ఉంటే బాగుంటుంది కదా. చూడండి, బాయ్ బాయ్ ఫ్రెండ్స్. ఇంకా చల్లగా చాలా ఎంజాయ్ చేస్తాను అయితే నేనైతే. ఓకే ఫ్రెండ్స్, బాయ్.